부부가 뜨거운 하룻밤을 보냈다. 그러나 아침에 부부는 싸우고 말았는데 이에 남편이 참지 못하고 말했다. 밤일도 제대로 못하는 여편네야. 그 길로 회사로 출근한 남편이 아무래도 너무 심한 말을 한 것 같아 사과하려 아내에게 전화했다. 그런데 아내가 한참 뒤에 전화를 받는 것이었다. 아니, 전화를 왜 이렇게 늦게 받아? 그러자 아내가 말했다. 침대에 있었거든요. 아니, 아직까지 침대에서 뭐 하는데? 그러자 아내가 말했다. 제가 정말 못하는지 다른 사람 의견도 한번 들어보려고요.